नमस्ते वेलकम बैक टू अवर चैनल टीएफटी टूरिज्म फूड ट्रेंड वीडियो लो पंडग स्पेशल एवरग्रीन फेवरेट लेटेस्ट मैसूर सिल्क सारीस कलेक्शंस तो मे मुंदुकु वच्चेसानंडि सारीस कलेक्शंस अयिते चाला ब्यूटीफुल गा उन्नायि अंड ई रोजु ई वीडियो लो नेनु चूपिंचे ई सारीस अन्नी कूडा विथ क्रेप मिक्स अलागे 120 ग्राम्स जरी तो सारीस कलेक्शंस अयिते चूपिंचेस्तुन्नानु अलागे वीटिलो डबल बॉर्डर्स उन्नायि सिंगल बॉर्डर कलेक्शंस उन्नायि లేట్ చేయకుండా కలెక్షన్స్ ఏంటో ఇప్పుడు మనం చూసేద్దాం. ఇది మీకు కలర్ వచ్చేసి ఆరెంజ్ కి కాంట్రాస్ట్ గ్రీన్ కలర్ కాంబినేషన్ లో వచ్చిందండి. పైన వచ్చేసి సింగిల్ బోర్డర్ వస్తుంది అండ్ కింద వచ్చేసి డబుల్ బోర్డర్ వస్తుంది. వన్ బోర్డర్ పీకాక్ డిజైన్ తో ఉంటుంది అండ్ ఇంకొక బోర్డర్ వచ్చేసి మీకు ఈ విధంగా బుటా డిజైన్ తో వస్తుంది అన్నమాట. అండ్ రిమైనింగ్ శారీ అంతా కూడా ప్లెయిన్ గా ఉంటుంది. నేను చూపించే కలెక్షన్ అంతా కూడా బాడీ వచ్చేసి కంప్లీట్ ప్లెయిన్ కలెక్షన్ అండి. అండ్ బోర్డర్స్ మాత్రం మీకు చేంజ్ అవుతూ ఉంటాయి. सारी ओपन चेसी चूपिस्तानु. सो चूडंडी इदी सारी पल्लू पिक. मीकु वीडियोलो चला लाइट शेड लो उंटुंदी बट इदी ओरिजिनल कलर वच्चेसी डार्क बॉटल ग्रीन कलर लो वस्तुंदी. सो पल्लू डिजाइन वच्चेसी ई विधंगा स्ट्राइप्स पैटर्न लो वस्तुंदी. अंड अलागे ब्लौज वच्चेसी कॉन्ट्रास्ट कलर वस्तुंदन्नमाट. अंड ब्लौज की गानी पल्लू की गानी मीकु बॉर्डर अनेदी सेम उंटुंदी. अंटे पैन बॉर्डर सिंगल किंद बॉर्डर वच्चेसी डबल बॉर्डर वस्तुंदन्नमाट. सो पल्लू डिजाइन अंता कूडा मीकु ई विधंगा उंटुंदी. अंड रिमेनिंग सारी अंता कूडा ई शेड लो उंटुंदी. सो चूसर कदा ई सारी मीकु नच्चिनट्लयिते स्क्रीन षाट तीसुकोनी इप्पुडे पेट्टुकोंडी. नेक्स्ट मन सारी कलर वच्चेसी डार्क बॉटल ग्रीन की कॉन्ट्रास्ट कलर वच्चेसी रेड कलर शेड लो वच्चिंदंडी. अंड इदी ओरिजिनल पिक अनेदी नेनु व्हाट्सएप लो पेड़तानु. अलागे मीकु पर्सनल गा इमेज गनुक कावाली अनुकुंटे नेनु डिस्क्रिप्शन बॉक्स लो नंबर अनेदी कूडा मेंशन चेस्तानु. बिकॉज़ एंदुकंटे इदी वीडियो की मीकु ओरिजिनल पिक की चाला डिफरेंस अनेदी उंटुंदी. सो दट एंटंटे पर्सनल एंक्वायरीस कु मात्रं ओरिजिनल पिक्स अनेवी नेनु पंपिंचगलुगुतानु. सारी अयिते कंप्लीट प्लेन गा उंटुंदी. अंड इदी कूडा डबल बॉर्डर सारी अन्नमाट. पैन सिंगल बॉर्डर किंद वच्चेसी डबल बॉर्डर वस्तुंदी. अंड ई बॉर्डर डिजाइन कूडा मीकु सेम बॉर्डर फस्ट पीकॉक बॉर्डर तर्वात बुटा बॉर्डर अनेदी वस्तुंदी. सो ई सारी की मनकी बॉर्डर कलर रेड कलर वच्चिंदी काबट्टी सो पल्लू कूडा कॉन्ट्रास्ट लो रेड कलर वस्तुंदी. सो चूडंडी इदी पल्लू डिजाइन. सो कंप्लीट स्ट्राइप पैटर्न्स लो उंटुंदी. अंड अलागे ब्लाउज कूडा कॉन्ट्रास्ट रेड कलर लो वस्तुंदी. अंड रिमेनिंग सारी अंता कूडा कंप्लीट प्लेन गा उंटुंदी. अंड बॉर्डर डिजाइन अयिते नेनु ओकसारी मल्ली मीकु इक्कड दग्गर नुंची चूपिस्तुन्नानु चूडंडी. अंड मन नेक्स्ट सारी कलर कॉम्बिनेशन वच्चेसी मैंगो येलो की ब्लू कलर कॉन्ट्रास्ट कलर कॉम्बिनेशन वच्चिंदंडी. सारी अंता कूडा कंप्लीट प्लेन. ఈ సారీ కూడా మీకు డబుల్ బోర్డర్ కాంబినేషన్ లో వస్తుంది. అంటే పైన బోర్డర్ సింగిల్ కింద బోర్డర్ వచ్చేసి డబుల్ బోర్డర్ అండ్ బోర్డర్ డిజైన్ కూడా సేమ్ గా ఉంది. సో మనకి బోర్డర్ డిజైన్స్ అనేవి ఏ కలర్ లో అయితే ఉంటాయో సేమ్ అదే కలర్ లో ఇక్కడ బ్లౌజ్ కాని పల్లూ కాని వస్తాయి. సో చూడండి ఇది వచ్చేసి మనకి మీకు వీడియో క్లిప్ కి అలాగే డైరెక్ట్ ఇమేజెస్ కి చాలా వేరియేషన్ అనేది ఉంటుంది. సో దట్ ఏంటంటే మళ్ళీ మళ్ళీ చెప్తున్నాను వీటి యాక్చువల్ ఒరిజినల్ కలర్స్ అనేవి నేను వాట్సాప్ లో పెడతాను. ప్లీజ్ చెక్ చేయండి. ఇది పల్లు స్ట్రైప్స్ ప్యాటర్న్ లో వచ్చింది. అండ్ అలాగే కాంట్రాస్ట్ కలర్ వచ్చేసి ఇది బ్లౌజ్ వస్తుందన్నమాట. అండ్ రిమైనింగ్ సారీ అంతా కూడా మీకు మ్యాంగో yellow షేడ్ లో వస్తుంది. అండ్ నెక్స్ట్ సేమ్ ప్యాటర్న్ లోనే ఇంకొక సారీ కలర్ కాంబినేషన్ వచ్చేసి రేడియం కలర్ అంటారు చూడండి ఆ కలర్ వస్తుంది. అంటే లైట్ గా లక్స్ గ్రీన్ షేడ్ లో ఉంటుందన్నమాట. దీనికి కాంట్రాస్ట్ కలర్ కాంబినేషన్ వచ్చేసి బ్లాక్ వచ్చిందండి. అండ్ బోర్డర్ డిజైన్ అంతా కూడా సేమ్ ఉంది. ఈ సారీ పల్లు కూడా మీకు ఏంటంటే బ్లాక్ లో వస్తుంది. ఇది పల్లు, ఇది బ్లాక్ కలర్. యాక్చువల్ గా వీడియోలో ఇది డార్క్ గ్రీన్ కలర్ షేడ్ లో కనిపిస్తుంది. అండ్ బ్లౌజ్ కూడా ఏంటంటే కాంట్రాస్ట్ బ్లాక్ లో వస్తుందన్నమాట. రిమైనింగ్ సారీ అంతా కూడా
సో ఈ షేడ్ లో కనబడుతుంది మనకి. నెక్స్ట్ సారీ కలర్ కాంబినేషన్ వచ్చేసి గచ్చకాయ రంగు అంటారు చూడండి, ఆ కలర్ లో ఉంటుంది. అంటే పీచ్ కలర్ కంటే కూడా కొంచెం డార్క్ షేడ్ లో ఉంటుంది. దీనికి కూడా కాంట్రాస్ట్ కలర్ కాంబినేషన్ వచ్చేసి బ్లూ లోనే వచ్చింది. సో మనకి పళ్ళు కూడా బ్లూ షేడ్ లోనే ఉంటుంది. సో ఇది మనకి స్ట్రైప్స్ ప్యాటర్న్ లో పళ్ళు వస్తుంది. అండ్ అలాగే కాంట్రాస్ట్ ప్లెయిన్ బ్లౌజ్ వస్తుంది. బోర్డర్ అనేది మనకి పళ్ళుకి కానీ బ్లౌజ్ కి కానీ పైన సింగిల్ బోర్డర్, పైన కింద డబుల్ బోర్డర్ వస్తుంది. అండ్ ఇన్నర్ లుక్ శారీ వచ్చేసి ఈ విధంగా ప్లెయిన్ లో వస్తుంది. నెక్స్ట్ శారీ కలర్ కాంబినేషన్ వచ్చేసి గ్రీన్ కి పింక్ కలర్ అనేది కాంట్రాస్ట్ కలర్ వచ్చిందండి. ఈ గ్రీన్ కలర్ షేడ్ లోనే టూ పేసెస్ ఉన్నాయి. ఒకటి కాంట్రాస్ట్ కలర్ వచ్చేసి మీకు రెడ్ షేడ్ లో వచ్చింది. అండ్ ఈ శారీకి కాంట్రాస్ట్ కలర్ వచ్చేసి మెజెంటా పింక్ వచ్చిందనమాట. రిమైనింగ్ శారీ అంతా కూడా మీకు సేమ్ గా ఉంటుంది. అయినా కూడా నేను పళ్ళు డిజైన్ అనేది ఒకసారి చూపిస్తున్నాను. సో చూడండి, ఈ పింక్ వస్తుందనమాట. అండ్ ఈ గ్రీన్ లోనే కాంట్రాస్ట్ కలర్ రెడ్ లో కూడా ఒక సేమ్ కలర్ లో శారీ అనేది అవైలబుల్ లో ఉంది. అండ్ బ్లౌజ్ వచ్చేసి ఈ విధంగా పింక్ కాంట్రాస్ట్ బ్లౌజ్ వస్తుంది. సో శారీ అంతా కూడా ఈ విధంగా ఉంటుంది. నెక్స్ట్ శారీ కలర్ కాంబినేషన్ వచ్చేసి రాయల్ బ్లూ కి పింక్ కలర్ కాంట్రాస్ట్ కలర్ వచ్చిందండి. అండ్ బాడీ అంతా కూడా సేమ్ ప్లెయిన్ వస్తుంది. అండ్ బార్డర్ డిజైన్స్ కూడా సేమ్ ఉన్నాయి. జస్ట్ మీకు కలర్ కాంబినేషన్స్ అయితే మాత్రం చేంజ్ అవుతున్నాయి అంతే. డార్క్ రాయల్ బ్లూ కలర్ అనమాట శారీ కలర్ వచ్చేసి. అండ్ పింక్ వచ్చేసి ఇది పళ్ళు డిజైన్. అండ్ అలాగే కాంట్రాస్ట్ ప్లెయిన్ బ్లౌజ్ వస్తుంది పింక్ కలర్ లోనే. అండ్ రిమైనింగ్ శారీ అంతా కూడా చూడండి ఈ కలర్ లో ఉంటుంది. నెక్స్ట్ శారీస్ వెరైటీ వచ్చేసి సింగిల్ బోర్డర్ లో చూపిస్తున్నానండి. శారీ కలర్ వచ్చేసి మనకి డార్క్ పర్పుల్ కలర్ వస్తుంది. ఇది లైట్ ఎఫెక్ట్ వలన కొంచెం లైట్ షేడ్ లో కనపడుతుంది వీడియోలో. బట్ ఒరిజినల్ కలర్ వచ్చేసి మీకు డార్క్ పర్పుల్ కలర్ లో వస్తుంది అనమాట. అండ్ బార్డర్ డిజైన్ వచ్చేసి గోల్డ్ వీవింగ్ తో టూ సైడ్స్ కూడా జస్ట్ ఒక 2 ఇంచెస్ బార్డర్ అయితే వస్తుంది. ఇది సింగిల్ బార్డర్. అండ్ ఏంటంటే ఇది కాంట్రాస్ట్ కలర్ రాదండి, సెల్ఫ్ కలర్ వస్తుంది శారీ అంతా కూడా. సో మీకు పళ్ళు వచ్చేసి ఈ విధంగా గోల్డ్ జరీతో హైలైట్ అవుతుంది అనమాట. అండ్ బ్లౌజ్ కూడా రన్నింగ్ లోనే వస్తుంది. సో ఇది రన్నింగ్ బ్లౌజ్ విత్ బార్డర్ అనేది అటాచ్ అయి ఉంటుంది. మీరు స్లీవ్స్ కి కూడా అటాచ్ చేయించుకోవచ్చు, లేదంటే నెక్ డిజైన్ గా కూడా వేసుకోవచ్చు. నెక్స్ట్ శారీ వెరైటీ వచ్చేసి సింగిల్ బార్డర్ లోనే టూ సైడ్స్ కూడా కొంచెం బిగ్ బార్డర్ కలెక్షన్స్ లో చూపిస్తున్నానండి. శారీ కలర్ అయితే మీకు ఇది వంగ పువ్వు కలర్ అంటారు చూడండి, ఆ షేడ్ లో ఉంటుంది. అండ్ కాంట్రాస్ట్ కలర్ లో వచ్చేసి మీకు పింక్ వస్తుంది అనమాట. సో ఈ శారీ కూడా మీకు కాంట్రాస్ట్ కలర్ లో వస్తుంది. సో పళ్ళు పిక్ చూపిస్తున్నాను చూడండి, ఇది పళ్ళు డిజైన్. సో ఈ శారీకి ఏంటంటే రిచ్ పళ్ళు వస్తుంది అనమాట. సో కంప్లీట్ గోల్డ్ జరీ వీవింగ్ తో మీకు పీకాక్స్ స్ట్రైప్స్ అనేవి వస్తాయి. సో ఈ విధంగా పళ్ళు మనకి చాలా గ్రాండ్ లుక్ వస్తుంది. అండ్ అలాగే బ్లౌజ్ వచ్చేసి పింక్ కలర్ కాంట్రాస్ట్ ప్లెయిన్ బ్లౌజ్ వస్తుంది. టూ సైడ్స్ కూడా బార్డర్ అనేది ఉంటుంది బ్లౌజ్ కి. అండ్ ఈ వీడియోలో నేను చూపించే లాస్ట్ శారీ అండి ఇది. కలర్ వచ్చేసి రెడ్ అండ్ బ్లాక్ కలర్ కాంబినేషన్ లో వచ్చింది. సో టూ సైడ్స్ బార్డర్ కూడా మీకు సేమ్ బార్డర్ వస్తుంది. అండ్ 3 ఇంచెస్ బార్డర్ అనమాట ఇది. అండ్ జరీ కూడా గోల్డ్ జరీ వీవింగ్ తో వచ్చింది. సో రెడ్ కి బ్లాక్ కలర్ అనేది మనకి కాంట్రాస్ట్ కలర్ అనమాట. ఇది పళ్ళు డిజైన్. సో ఈ శారీకి కూడా ఏంటంటే పళ్ళు అనేది రిచ్ పళ్ళు వస్తుంది. అంటే మనం వేర్ చేసినా గానీ గ్రాండ్ లుక్ ఉంటుంది అనమాట. కంప్లీట్ గోల్డ్ వీవింగ్ తో వచ్చింది. అండ్ బ్లౌజ్ కూడా కాంట్రాస్ట్ ప్లెయిన్ లోనే బ్లాక్ కలర్ బ్లౌజ్ వచ్చింది. సో చూసారు కదా, ఇవండి ఈ రోజు ఈ వీడియోలో షేర్ చేస్తున్నటువంటి ఎవర్ గ్రీన్ మైసూర్ సిల్క్ క్రేప్ మిక్స్ లేటెస్ట్ శారీస్ కలెక్షన్స్. సో మనకి ఎలాగూ ఫెస్టివల్స్ అయితే స్టార్ట్ అయిపోతున్నాయి కాబట్టి నెక్స్ట్ మంత్ లో మనకి వరలక్ష్మి వ్రతం ఫెస్టివల్ కూడా ఉంది. ఆ తర్వాత వరుసగా పండుగలు, అలాగే మ్యారేజ్ ఫంక్షన్స్ ఇలా చాలా ఫంక్షన్స్ అయితే అవుతూ ఉంటాయి కదా. మైసూర్ సిల్క్ శారీస్ లో లేటెస్ట్ కలెక్షన్స్ ఎవరికైనా కావాలి అనుకుంటే మీరు ఖచ్చితంగా ఈ శారీస్ కోసం డిస్క్రిప్షన్ బాక్స్ లో మెన్షన్ చేసినటువంటి నెంబర్ ని కాంటాక్ట్ చేయండి. అలాగే అక్కడ ఇచ్చిన
గ్రూప్ లింక్లో జాయిన్ అయితే రెగ్యులర్ అప్డేట్స్ అనేవి కూడా మీరు చూస్తూ ఉండొచ్చు అనమాట. ఇవి ఫ్రెండ్స్ ఈరోజు లేటెస్ట్ వీడియో కలెక్షన్స్. తప్పకుండా నెక్స్ట్ వీడియోలో మరిన్ని లేటెస్ట్ కలెక్షన్స్తో మేమందుకు వచ్చేస్తాను. అంటిల్ దెన్ కీప్ వాచింగ్ టీఎఫ్టీ టూరిజం ఫుడ్ ట్రెండ్. థ్యాంక్ యూ.